హాయ్ ఫ్రెండ్స్, వీడేంట్రా ఒక మానంగా పైకి చూస్తున్నారా అనుకుంటున్నారా? నేను చేతిలో పట్టుకున్నది బొజ్జకాయ అంటారా. బొజ్జకాయలు పైన ఉన్నాయని చూసినా కానీ అది పైన అయితే ఏం లేవు. మొత్తం అయితే కోతులు ఉన్నాయి, కింద మొత్తం రాలిపినాయి. అయినా టైం అయితే ఇప్పుడు అయిపోయింది. ఉగాది ఆ టైంలో అయితే కాస్తాయి ఇవి. చూడండి అవి ఎలా ఉన్నాయో. లోపల కాయలు అయితే మనం తినొచ్చు. ఇలా ఉంటాయి అడవిలో అయితే సహజంగా ఉంటాయి. మీకు కూడా తెలుసు అని నేను అనుకుంటున్నా. బొజ్జ కాయలు అంటారు వీటిని. అడవిలో అయితే సహజంగా దొరుకుతాయి.